예, 당직실입니다. 예, 정영희 씨 처음 듣는데? 예, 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 잘하셨어요? 예, 가만있어 봐요. 지금 혈압이 170, 190이고 80이 뭐라고요? 펄스 레이트가 80번이라고요? 그럼 좀 떨어지는 건데? 좀 적어지는 건데? 하트 레이트가 좀 적어지는 건데? 그렇네요. 하트 레이트는, 예, 예, 월요일 날, 일주일 후네? 근데 지금 혈압이 너무 높은데 하트 레이트는 떨어졌단 말이야. 혈압이 낮추는 약을 쓰면은 지금 이번 혈압약 들어가는 거 없나요? 조금 낮춰야 되겠는데 혈압이 너무 높네. 뭐 그럴 수도 있겠네. 잘 모르게 놔둬요. 아니. 그렇지, 그렇지. 혈압이 조금 높으니까 뭐 한 10분 후에도 계속 그러면은 그 우리 혈압약 많이 있잖아요, 그죠? 그 거기 준비되어 거 뭐 아달라트 같은 거 있어요? 아달라트. 아달라트가 암로디핀도 좋죠. 암로디핀, 칼슘도 그렇고 그러니까 10분 후에도 계속 그러면은 암로디핀을 뭐 이 병원에는 뭐 0.5T까지 주더라고. 일단 혈압이 너무 높으니까 0.5T 주세요. 지금. 예, 5단은 낼게요. 5단은 1T로 내겠는데 1T로 내는데 일단 0.5T 주고 그 다음에 발사르탄이 지금 좋은 약인데 아주 좋은 약인데 예, 6시에 줬으면 기다립시다. 조금만 더 기다려요. 그러면 조금만 더 기다려봐요. 먹는 약은 들어가서 1시간 정도 지나야 효과가 나타나요. 그래, 좀 기다려봅시다. 예, 예, 예.